వెల్కమ్ టు ఆర్కే కన్నా క్రియేషన్స్ ఫ్రెండ్స్. మనకి ఇక్కడ కోదాడ మార్కెట్లో మరి ఇక్కడ ఒంగోలు జాతి పాలపల్ల కోడెలు 3 జతలు అయితే కొనుగోలు చేయడం జరిగింది. కొనుగోలు చేసినటువంటి రైతులు కూడా మనకి ఇక్కడ అందుబాటులో ఉన్నారు. మరి మొత్తానికి 3 జతలు ఉన్నారు. ఇది వచ్చేసి 1,08,000 1,08,000 1,05,000 కొన్ని 3,000 లాభం ఇచ్చింది. మొత్తానికి 1,08,000. ఈ జత వచ్చేసి ఒకటి తక్కువ 60 అంటే 59,000 అయితే కొనుగోలు చేయడం జరిగింది. ఈ జత వచ్చేసి 60,000 60,000. మొత్తానికి మరి 3 జతలు అయితే కొనుగోలు చేయడం జరిగింది. మరి కొనుగోలు చేసినటువంటి రైతులు మనకు అందుబాటులో ఉన్నారు. మీకు సాగనికనే ముగ్గురు సపరేట్ ముగ్గురు సాగనికనే. మన అడ్రస్ చెప్పు ఒకసారి. అడ్రస్ చెప్పు. ఓకే ఓకేనా. మొత్తానికి వీళ్ళు మేపి 4 దినాలు మేపి మళ్ళీ అమ్మడానికి మరి ఇంత దూరం వచ్చి కొనుగోలు చేయడం జరిగింది. మీకు ఇంచుమించు 400 కిలోమీటర్ పైన ఉంటుంది. 350 పైన. ఓకే. దూళ్ళు అయితే ఈ విధంగా ఉన్నాయి. రాసులాడుతున్నాయి బాగా.